ฮ็ดวอก เฮ็ดวอกแวกเคย ปีหน้าก็สิเฮ็ดอีกอยู่บ่ นาข้าว เฮ็ดกินข้าวนี่บ่แม่ แล้วก็ปั่นข้าวให้ลาว ปั่นคนเคิ่ง สอง 10 กระสอบ ลาวเอานะ โอ้ คือถืกแท้ แล้วแต่เอาสิให้ได้ 17 เดี๋ยวนะ โอ้ แบบนี้สิเป็นตาทำทางบ้าน กายนี่ 10 กระสอบลาวเอา ทางบ้านตุค่อยพัด คนเฮ็ดนะ เอาซองได้ คือเดียวทางข้อยกะ บ่ เจ้าของลาวนี่นะ เอาละให้หนูนาเฮ็ด ลาวอันนั้นเนาะ เออ ข้าวตาดุงเฮ็ด บ่เคยให้ข้าวลาว โอ้ ลาวขอข้าวสี่กระสอบเขาก็บ่ให้ โอ้ พิลึกโพดเฮ้ย เออ แล้วก็บอกว่าหนูนาถามของลาวสิเอาเฮ็ดให้ลาว เอาให้ลาวเฮ็ด ลาวก็ให้ลาวกินนำ ลาวก็เลยถามว่า ทำเลยหนูนา ลาวเอาเลย อันนี้บ่ได้ปลาได้ทางนี้เนาะ ข้าวเป็นร้อยเด้อยายเด้อ บ่ อันนี้เนาะ เออ แม่นอยู่ แม่นแล้วนะ เดี๋ยวเขาเอาข้าวใส่กระสอบ ปลาช่อน ปลาช่อน ทั้งอยากถ่ายคลิป ทั้งอยากมัดข้าวเนาะ ถ่ายไปนำ มัดข้าวไปนำ ได้ โอ้ย เจ็บแอวเลย โคน ไอ้ช่อน มัดบ่ บ่ละ เอาเข้าเถอะไว้ เดี๋ยววันแม่โคตรละ ฮะ หลายวันโคตร เวลามันเข้าบ่พอสิหาจุดนี้ก็ได้ นี่เสียงใช่ เออ ตอกนี่แล้วมันสิเบิดล่ะ นี่ โอ้ คือว่าให้เดียวนั่น ให้หมดยักษ์หมดที่แจงเสือ อ้า มาได้พันนี้เด้อ บอกดีบอกใช่หรือเปล่า เออ คนได้หลายซอง โอ้ นี่ โอ้ย เดี๋ยว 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 โอ้ย เดี๋ยวนี่ ไปช่างหอบใส่ อันนั้นหอบได้ก็หอบ หอบบ่ได้แล้วก็ ฮะ ตึงเหรอ ตึงหั้นแล้วเฮ้ย เบิ่งเม็ดใส่หั้นก็ฮู้แล้ว ฮะ อันนี้ เอาไว้ทางพุ้นเลย เอาลุงชี้ มัดเลยค่ะนะ ของเจ้านะ บัดนี้เราไปเกี่ยวข้าว ข้าวอันนั้นบ่ เกี่ยวข้าวเจ้าเบิดซะก่อนเนาะ เออ บอกนะ ให้ไว้ เขา เจ้าก็อยากกินเหอะ เวลามันน้ำพอสาเหตุนะ พอแล้ว พอ แล้วก็ต่อกล้ามาใส่หั่นอยู่นี่ ก็เลยไปโน่น แม่ข้าวเจ้ามา เจ้า โอเคครับ กดซับสไครบ์ กดกระดิ่งให้ได้ด้วยค่ะ เกี่ยวข้าวเจ้าแล้ว